بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މިހާރު އަޅުގަނޑު ފައްޓަން މި ގަސްތުކުރާ ސިލްސިލާއަކީ، ޒަކާތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ކޮންމެހެން އެނގެން ޖެހޭ ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ބަލާލުމަށްޓަކާ ތައްޔާރު ކުރެވޭ ސިލްސިލާއެއް. މި ސިލްސިލާގެ ތެރޭގަ މިވަގުތު މި ބަލާލަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިހާރަކަށް އައިސް ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ނުވަތަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ އެއްކަމަކާ ބެހޭގޮތުން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭ، 65 އަހަރު ވުމުން ދައުލަތުގެ ފަރާތުން އެބަ އިނާޔަތްތަކެއް އެބަ ދޭ، އެބަ ދެއްވާ. އޭގެ ތެރޭގަ ކޮންމެ މަހަކު 5000 ރުފިޔާ އެބަ، އެ 65 އަހަރުން މަތީގެ ކޮންމެ ބޭފުޅަކަށް ދައުލަތުގެ ފަރާތުން އެބަ ދެއްވާ. ހަމައެއާއެކު، ދައުލަތުގެ ވަޒީފާގަ ނުވަތަ ސަރުކާރުގެ ވަޒީފާއެއްގަ ނުވަތަ ސިވިލް ސަރވިސްގެ ވަޒީފާއެއްގަ ހުރުމަށް ފަހުގަ މުސްކުޅި ކުރުން ނުވަތަ ރިޓަޔާ ކުރުން ނުވަތަ މި ސަރުކާރުގެ އެހެން މުއައްސަސާއެއްގަ ވިޔަސް މުސްކުޅި ކުރެވުމަށް ފަހުގަ އެބަ ލިބޭ ނުވަތަ މި ރިޓަޔާ ކުރެވޭ އިރުގަ އެބަ ލިބޭ ފައިސާތަކެއް. މިގޮތަށް ލިބޭ ފައިސާތަކާމެދު ކަންތައްތައް ކުރާނީ ކިހިނެއްތޯ؟ މި ފައިސާއިން ޒަކާތް ނެރެން ޖެހޭނެތޯ ނޫންތޯ؟ މީ ބައެއް ފަހަރު ހަމަ ކުރެވޭ ސުވާލެއް. އާދެ، މި ސުވާލުގެ ޖަވާބަށް ބަލާއިރުގަ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެއީ ނިޞާބު، ޒަކާތުގެ އެބައޮވޭ ނިޞާބެއްގެ ވާހަކަޔާ އަދި ނިޞާބު ހަމަވެ އަހަރު ހަމަވުމުގެ ވާހަކައެއް. އެހެންވީމަ ނިޞާބު ހަމަވުމުގެ ވާހަކަ، ފުރަތަމަ ނިޞާބުގެ ވާހަކަ ދައްކާ އިރުގަ، މި ނިޞާބަކީ ރާއްޖޭގަ ވެސް ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް އެކި ދުވަސްވަރަށް ތަފާތުތަކެއް ނުވަތަ އެ ބަދަލުތަކެއް އަންނަ މިންވަރެއްގެ ވާހަކަ، އަދަދެއްގެ ވާހަކަ. ހަގީގަތަކީ 85 ގްރާމް ރަނަށްވާ ވަރު ނުވަތަ އޭތި އަގުކުރުމަށް ފަހުގަ އެ އަންނަނީ ގައުމުގެ، އެ ގައުމެއްގެ ނުވަތަ އެ ތަނެއްގެ އިޤްތިޞާދު އޮންނަ މިންވަރަށް ބަލާފަ އެއަށް މި ދަށްވުމާ މަތިވުމުގެ ވާހަކަ މި އަންނަނީ. މިހާރު ގާތްގަނޑަކަށް ރާއްޖޭގަ މިވަގުތަށް އޮތް މިންވަރަށް ބަލާއިރުގަ އެއީ 2020 ވަނަ އަހަރާ ހިސާބު، 2020 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރާ ހިސާބަށް އައި އިރުގަ ނުވަތަ ސެޕްޓެމްބަރުގެ ނިޔަލަށް ދިޔައިރުގަ އޮތް މިންވަރަކީ ގާތްގަނޑަކަށް 5000 ރުފިޔާގެ މިންވަރު. މާނައަކީ 5000 ހަމަ ނުވާ. އެހެންވީމަ އެހާ މިންވަރު، ހަމަ ގައިމުވެސް އަޅުގަނޑު މި ދައްކާ ވާހަކައިގެ މިސާލަކަށް 65 އަހަރު ވުމުން ކޮންމެ މަހަކު އެބަ 5000 ރުފިޔާ އެބަ ލިއްބައިދެވޭ. އެހެންވީމަ އެ ލިބިގެން ދާ އިރުގަ އެ ރައްކާކުރެވޭ ފައިސާ، އެ ފައިސާއިން ކޮންމެ ގޮތެއްވިޔަސް ފުރަތަމަ މަހާ އެކު ވެސް، ފުރަތަމަ މަހުގަ ވެސް އެބަ ނިޞާބު ހަމަވޭ. ދެން މި ދިމާވާ ކަމަކީ މިސާލަކަށް އެ މަހުގެ ތެރޭގަ އެ ފައިސާއިން ކޮންމެސް މިންވަރެއް ބޭނުންކުރި. އެހެންވި ކަމުގަ ވިޔަސް މިސާލަކަށް ދެވަނަ މަހުގަ އަނެއްކާވެސް އިތުރު 5000 ރުފިޔާއިން އެބަ ޖަމާވޭތާ. އެހެންވީމަ ޖަމާވާ ކަމުގަ ވަނީ ނަމަ މިހާރު ކޮންމެ ގޮތެއް ކުރީ މަހުގެ ފައިސާއިންނާ މި މަހުގެ ފައިސާއިންނާ ދެ މަހު އެއްކޮށްލީމާ ގާތްގަނޑަކަށް މިސާލަކަށް ކުރީ މަހު ބޭނުން ކޮށްފަ ބާކީ ހުރި އެއްޗަކާ މި މަހުގެ ޖަމާވި ފައިސާއަކާ އެއްކޮށްލީމަ ގާތްގަނޑަކަށް 5000 ރުފިޔާ އަރާފަ ހުރިކަމުގަ ވަނީ ނަމަ ނުވަތަ އެ މިންވަރު ހުރިކަމުގަ ވަނީ ނަމަ އެ ހިސާބަށް އެއޮތީ ނިޞާބު ހަމަވެފަ. ދެން އެއަށްފަހުގަ އެބަ ގުނަން ފަށަން ޖެހޭ ޒަކާތަށްޓަކާ، ޒަކާތް ދެއްކުމަށްޓަކާ މުއްދަތު ގުނަން ފަށަން ޖެހޭނެ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން 12 މަސް، ހަނދުމަހުގެ 12 މަސް ހަމަވުމަށް ފަހުގަ، 12 މަސް ހަމަވާ އިރުގަ ހުރި ޖުމްލަ އެއްޗެއް، ހުރި ޖުމްލަ އެއްޗަކުން ޒަކާތު ގޮތުގަ ނެރެން ވާނެ. މާނައަކީ މުދަލު ޒަކާތު ގޮތުގަ މި ދައްކަން ޖެހޭ މިންވަރު އެއީ ހުރި ޖުމްލަ އެއްޗެއްގެ 40 ބައިކުޅަ އެއްބައި ޒަކާތުގަ މުދަލު ޒަކާތު ގޮތުގަ ނެރެން ޖެހޭނެ. ހަމަ އެގޮތަށްމެ، މިސާލަކަށް ވަޒީފާއިން މުސްކުޅި ކުރެވޭ ހާލަތުގަ ވެސް އެ ލިބޭ ޕެކޭޖުގެ ތެރެއިން އެ ލިބޭ އެއްޗެއް ވެސް ހަމަ މިދެންނެވި މިންގަނޑުން މިސާލަކަށް 60، މި ބައެއް ފަހަރަށް 55 އަހަރުވުމުން ސަރުކާރުގެ ވަޒީފާއިން ރިޓަޔާ ކުރުން ނުވަތަ އެހެނިހެން ދާއިރާތައް މިސާލަކަށް ޖުޑިޝަރީ ދާއިރާ ކަމުގަ ވިޔަސް ނުވަތަ މި ފުލުހުންނާ ސިފައިންގެ ދާއިރާ ކަމުގަ ވިޔަސް ނުވަތަ އެހެނިހެން ދާއިރާތައް ވެސް އެބަހުރި ބައިވަރު އެކި ދިމަދިމާ އެގޮތަށް ވަޒީފާއިން މުސްކުޅި ކުރެވޭ ދާއިރާތައް. އެހެންވީމަ އެއިން ކޮންމެ ދާއިރާއަކުން ބެލިކަމުގަ ވިޔަސް މިދެންނެވި މިންގަނޑުގަ އެއްކަލަ ނިޞާބަށް އެ ކުރިން ވެސް މިސާލަކަށް ހަމަ މި މުސާރަތަކެއް ލިބެމުން ދާނެތާ. އެހެންވީމަ ދެން އެއަށްފަހުގަ މިސާލަކަށް މުސްކުޅި ކުރުމާއެކު ދެން އެއްފަހަރާ ގަނޑުކޮށް ފައިސާތަކެއް އެބަ ލިއްބައިދެވޭ. ނުވަތަ މި މެދު ނުކެނޑި ދެން އަބަދުވެސް ލިބިދެވޭ ގޮތަކަށް ހުންނަ އެއްޗެއް ކަމުގަ އެ ކޮންމެ ގޮތަކަށް ބެލިކަމުގަ ވިޔަސް އެ ޒަކާތު ގޮތުން ނެރެން ޖެހޭ މިންވަރު އަޅުގަނޑުމެން އެބަ އެ ނިޞާބު ހަމަވުމާއެކު އެ ދެއްކުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. ސަބަބަކީ މީ އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ ރުކުނަކަށް ވާތީވެ، މިޔަށް އަޅުގަނޑުމެން ދޭ ސަމާލުކަން އިތުރަށް ވަރުގަދަ ކުރަން އެބަޖެހޭ. މާނައަކީ އެ ނުދައްކާ ކަމުގަ ވަނީނަމަ ނުވަތަ އެކަމުގަ ފަރުވާކުޑަ ކުރާ ކަމުގަ ވަނީނަމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުދަލުގަ ހުންނަ ބަރަކާތް އެބަ އުނިވެގެން އެބަދޭ. މާނައަކީ ދީނުގެ ރުކުނަކަށް އަޅުގަނޑުމެން އެބަ މި ފަރުވާކުޑަ ކޮށްލަމޭ، ފަރުވާ ކުޑަ ކޮށްލެވޭ ކަމުގަ ވަނީނަމަ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ހަގީގަތުގަ ފާފަވެރިވާނެ. އެހެންވީމަ، މި ބަލާލެވުނު، މިރޭ މިވަގުތު މި ބަލާލެވުނީ މި ޒަކާތުގެ ތެރެއިން 65 އަހަރުން މަތީގެ މީހުންނަށް ލިބޭ އިނާޔަތުގެ ފައިސާއިންނާ އަދި އޭގެ އިތުރުން ވަޒީފާއިން މުސްކުޅި ކުރެވިފައިވާ ހާލަތުގަ ލިބޭ ފައިސާއިން ޒަކާތް ނެރުމާ ބެހޭގޮތުން. އުއްމީދު ކުރަން ފައިދާ ކުރަނި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.